นี่ยังคือดัง ปิดประตูลง ลมทางไฟบ่ติด โอ้ ลืมสวัสดีพี่น้องครับผม พี่น้องครับผม สวัสดีครับผม โอ้ ตะเวนครับ นายห้วยราชมารายงานตัวกับพ่อใหญ่คำปานอีกแล้วครับ แต่ว่าพ่อใหญ่คำปานน่ะ โอ้ ตะเวนบาดนี่ พ่อใหญ่คำปานเพิ่นดังไฟอยู่ครับผม นี่เฮาสิต้มปลาครับ หลังจากที่มื้อเช้านี่ความหมานของพ่อใหญ่คำปานมาครับ เพิ่นไปหว่านก่อนผมเด้ ผมก็เลยมาหว่านครับมื้อเช้านี่ ไหวเพิ่นโอ้ยเนาะ ไหวเพิ่นโซ่เลยครับ เช้านี่นะพี่น้อง เพิ่นไปหว่านก่อนผมเด้ ผมก็ปล่อยเพิ่นโซ่เลย หมานอีหลีครับผม มันก็เลยบ่ถึงขั้นว่าต้องถึงมือผมนะ ธรรมดาใส่ซ้อนนะครับผม บ่วงเฮาล่ะซ้อนนั่นแหละ มันสิปื๊ดปื๊ดปื๊ดดีครับ แต่นี่ห้ามหลุดใส่มือครับผม เอาติดตามครับผมพี่น้อง มื้อนี้เฮาสิต้มปลาครับ ต้มปลาค่อสองตัว เพิ่นได้ปลาค่อสองตัว แล้วก็ปลาดุกตัวหนึ่ง ที่ผ่านมาเฮาก็ลาบปลาดุกแล้ว ก็เลยว่าต้มปลาค่อครับมื้อนี้ บ่กินปลาดุกครับ สิบ่เฮ็ดตอนน้อยครับ พ่อใหญ่คำปานเพิ่นมักตอนน้อยพี่น้อง เพิ่นว่ามันจั่งได้อิหยังกันล่ะ กินจั่งมองเห็น ว่าสิเฮ็ดตอนใหญ่ๆ ก็ได้ นี่ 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 ใหญ่ก็ใหญ่ครับผมพี่น้อง งอน งอน บ่ได้เอามีดอิโต้ในตำนานมาครับ นอกตำนานก็ใช้ได้คือกันแหละ ปิดไปไฟอะ โอ้ อันนี้ไข่วะ ตัวใหญ่ไข่บ่ หึ ตัวใหญ่ตัวน้อย ตัวนี้น้อยเด้ไข่ ตัวใหญ่มันเป็น ตัวนี้ตัวผู้วะ ตัวน้อยไข่เสยเลย เห็นไข่มันต้มเป็นตัวเลยครับ ผ่าตรงหัว อ่ะ พอ รอไปลวกครับ พี่น้อง พุ่นตะเวน บ่ได้แต่ว่าสิตกดินนะครับ มื้อนี้เมฆตั้งเข้ามาเบิ่งเอาพี่น้อง นี่คือเมนูเฮาอีกอย่างหนึ่งครับ มื้อนี้ลาบงัวเขียวครับผม มื้อคืนนี่ลาบปลาดุก มื้อนี้ลาบงัวเขียวเด้อพี่น้องนี่ แต่ว่าบ่ใส่ข้าวคั่วเด้อ ลาบงัวเขียวครับผม บ่ใส่ข้าวคั่ว ฟ้าวมาเด้อ กินข้าวแล้วกันเด้อฝนเด้อ มื้อคืนนี่กินข้าวแล้วครับ ฝนมาพี่น้อง ห่วย มีดคือปาดบ่ฮู้ออกหลาย ตำแบบบ้านๆ ครับ เฮาสิบ่มีกุ้งใส่ บ่มีปูใส่นะครับผม บักหอย แต่ว่าบักหอยอันเชอรี่บ่ทันมีครับ มีก็สู้นกบ่ได้ดอกพี่น้อง นกเริ่มมาแล้วครับผม เขากำลังนิ่ม เรียบร้อยครับผมพี่น้อง เดี๋ยวสิไปจัดการทั้งต้มปลาครับ มา ใส่ อยู่ใส่ ต้มปลาเฮา น้ำเดือดแล้วไปครับ เอ้า พี่น้องครับผม นี่ ให้พี่น้องเบิ่งครับ พ่อใหญ่คำปานเพิ่นว่า เอาหมูแดงใส่นำครับผม ก็เลยบ่ใส่ให้มันส้มคัก รอเปรี้ยวหมูแดงนำ เอ้า ฮ้อนแล้วครับผม พี่น้อง ต้มปลาครับ พี่ เบิ่งเอา ปลาดุก ปลาค่อ ปลา แล้วแต่ บ่เอาน้ำคาวมันลงครับ เฮาสิจับเอาครับผม นี่ เอาเทลงไป น้ำคาวสิลงครับ เพราะว่าบ่ได้เอาแนวกรองไว้ นี่ ตำหูอีกแล้วครับผม สูตรเก่าอีกแล้ว ผมก็ลืมครับ ลืมเรื่องครก เดี๋ยว ต้องมีพายกระซิบเนี่ยผมเนี่ยครับ ผมจะได้จัดครกมาชุดหนึ่งครับผม เอ้า มื้อนี้ก็สิคือเก่าครับ ตำบักหุ่ง เขาเอิ้นตำบักหุ่งยุคใหม่ครับ คล้ายๆ ว่า คล้ายๆ ขายก๋วยเตี๋ยวบ่ใส่น้ำนะ แยกน้ำนะครับ อันนี้คือกันครับ ตำบักหุ่งแยกน้ำ ปรุงต่างหากครับผม เดี๋ยวไปโค้งต่างหากครับ บ่เกี่ยว มันก็แซ่บบ่แซ่บ มันขึ้นอยู่กับฝีมือคือกันก็ครับผม ฝีมือ เผ็ดโพดบ่นี่ คันเผ็ดโพดบ่ครับ ปานนี้นั่งไห้เด้อนี่ ผงแซ่บอย่าลืมครับผม ขาดบ่ได้ครับ ตำบักฮอกบักฮู อย่าใส่หลายครับ มันสิแซ่บหลาย ให้พี่น้องใส่น้อยๆ มันแซ่บหลายติดใจอีก มื้อรุ่นมาก็ตำบักฮูเด้อ เพิ่นสิว่าจั่งซี้ครับผม มื้อนี้เฮาสิใส่บักเวอครับ ผมสิพยายามบ่ให้กลิ่นมันลงครับผม เอาแต่น้ำมัน นี่ครับ บักเวอนี่ก็เปรี้ยวได้คือกันครับ จี๊ดคือกันล่ะครับผม ปลาแดกนี่บ่บอกนะครับยี่ห้อ เพราะว่าเขาเจ้าบ่ได้เซ็นสัญญากับผมครับผม แต่ว่าของเขาเจ้าแซ่บอีหลี บังไว้ก่อน ต้องเซ็นสัญญาก่อนครับ ผมจั่งสิโฆษณาให้ ตำแบบลาวๆ เนื้อๆ บ่ใส่น้ำตาลครับ ทิพย์แลตครับผม มัน โอ้ บ่โฆษณาให้คือกันครับ เดี๋ยวเขาเจ้าสิว่าให้ เอา พี่น้องครับผม หม้อบ่ต้องซีมครับ แซ่บบ่แซ่บก็กิน เดี๋ยวจะหันไปหาทางต้มปลาครับผมบัดนี้ เอ้า เนี่ยครับ บาดเปิดเบิ่งดู เป็นจั่งใดครับ ต้มปลา สุกแล้วไปนี่ น่าจะ เอา ใส่ไปเจ้า มดแดงครับผม ฮะ บ่ต้อง อิหยังก็ บ่ต้องซิมครับ เอามดแดงใส่ไป ยกออกเลยครับ บุบเลย มดแดงนะ แดง อิหยังบุบ แดงทั้งไข่ทั้งมดแดง ฝาอยู่ใส่นี่ ปิดฝายกไปรถเด้อ พ่อ แซ่บ พ่อครับผม อย่าใส่หลาย มันสิแซ่บหลายครับ มันสิส้มหลายแล้ว ส้มหลาย ใส่หลายสิส้มหลายแล้ว มันใส่เบิดเลยเด้อ มึงเอ้ย บาดนี่แหละ บาดสิส้มหลายครับผม แดง มดแดง มดดำครับ ตำบักหุ่งครับ โอ้ แม่งยังลงมาเนี่ย แม่งคือหลายแท้ กินเบิดนี่แหละเฮา พี่น้อง นี่สิบ่มีผักหลายเด้อครับ ตำบักหุ่งเฮาก็สิเป็นการแบบคล้ายๆ ยุคใหม่ครับผม ติดโควิดก็ต้องเฮ็ดจั่งซี้ครับ ตำบักหุ่งโควิด ช่วงโควิดต้องเฮ็ดจั่งซี้ครับผม เคยมีบ่ครับผม ผมเคยเห็นแต่ครั้งนี้ครั้งแรกครับ เอ้า มันบ่เข้ากันเลย มันฮู้ไปวะ เห็นแต่เขาเจ้าอยู่เขาครับ สมัยก่อนซุมื้อนี้บ่ได้ครับ โควิดมา ร้านเหล้าร้านหยังเจ๊งไปแล้วครับ เหลือแต่ร้านพวกผมนี่แหละ เฮ็ดจั่งซี้ครับผม พอ พอเลยครับ โอ้ย บ่ต้อง โอ้ ตำบักหุ่ง เอาผู้ใดสิดับไฟ เข้ากันเด้เลยครับผม เบิ่งเอา สูตรนี้ใส่ได้ครับ กึ๊บ นี่ นี่ ตำบักหุ่งคือกันครับผม คล้ายๆ กันนั่นละ มา มากินข้าวครับผม บาดนี้มา โอ้ย หลุดมือ ได้ล่ะ อยู่ใส่ละไปยังครับบาดน่ะ มา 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 โอ๊ย มาแล้ว นี่ ข้าวเหนียว ได้ข้าวเหนียว มา มา นี่แหละข้าวเหนียวครับผม พี่น้อง มีตำบักหุ่ง โอ้ย เสียนปลาหมึกอีกแล้ว อันเดมือไปบ่ได้ครับ เสียนปลาหมึก แต่บางอีตัวนี้บ่ได้บอกเลยนี่ เสียนมันใส่ปลาหมึกก่อนเนาะ สั่ง ฮะ เอามาขึ้นมา นี่ นั่งนี่จะได้ออกกล้องนำกันครับผม โอ้ย ตำบักหุ่งแซ่บๆ โอ้ย เสียนปลาหมึกจะไม่สิกินแซ่บมื้อนี้ เอาเล็บ เอานี่กัดออก อ่ะ มา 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 พี่น้องครับผม มากินข้าวนำกันอีกแล้วมื้อนี้ครับ มื้อคืนนี่ มื้อวานนี่ ผมเป็นคนไปหว่านครับ ผมได้ปลาดุกสองตัว แบ่งมาลาบกับพ่อใหญ่คำปันตัวหนึ่ง ไปเอาไปบ้านตัวหนึ่ง ก็มาลาบกะเฮ็ดลาบให้พี่น้องได้เบิ่งนั่นแหละครับ แต่ว่ามื้อเช้านี้ พ่อใหญ่คำปันไปหว่าน ผมมาบ่ทัน ที่จริงนัดไปหว่านพร้อมกันครับ ผมมาบ่ทัน พ่อใหญ่คำปันเลยหว่านก่อน ผมไปฮอดเพิ่นหว่านลงแล้ว แต่ว่าเพิ่นก็หมานอยู่ครับ ได้ปลาดุกตัวหนึ่ง ปลาค่อสองตัว ก็เลยมาต้มเบิดเลย ทีแรกว่าสิต้มแต่ปลาค่อ พ่อใหญ่คำปันว่าต้มเบิดโลด อ้าว ต้มเบิดก็ต้มเบิดครับผม จัดเลยครับ ผักมื้อนี้บ่มีหลายครับผม มีแต่บักเขือ เอา เจ้าคือเอาต้มปลามาทางพี้ แซ่บบ่ เจ้าสิถึงบ่ล่ะ เออ มันยากเลย เอามา มา มา พี่น้องมา เดี๋ยว มื้อต่อไป มื้อแลงนี่ เอ้า ดาวเต็มฟ้าเลย คนหายครับพี่น้อง หายเบิดแล้ว เดี๋ยวจะดาวครับผม กินข้าวครับผม มา มา อย่ามารอบดึก กินข้าวอยู่แล้วครับผม บ้านนอกของหน้าเฮาก็เป็นจั่งซี้แหละครับ มื้อเช้าก็หามาไว้ ยังมื้อแลงก็กินครับผม ขนาดต้มใส่หมกไข่มดแดงน่ะ ในกุ้งยังกินบ่ได้เลย ไข่มดแดงน่ะ เฮากินไข่มดแดงได้ก็สุดยอดเลย ตำบักหุ่งก็แซ่บครับ โอ้ บ่แม่นตำบักหุ่งเนาะ คล้ายๆ ยำ เดี๋ยวเพิ่นจัดมาอยู่ ครกครับผม เดี๋ยวเพิ่นสิเอามาให้เพิ่น เอาไว้นี่แหละ ครกตำบักหุ่งตำหยังสิครับ มื้ออื่นถ้าฝนตก มื้อแลง แต่ว่าคือสิบ่คือแล้ว ถอยหนีเบิดแล้ว สิไปหว่าน ขอให้ฝนตกอีกครับ มื้ออื่นหว่านพร้อมกันเลย ถ้ามันฝนตกนะ ถ้าฝนบ่ตกก็ไปหว่าน หว่านบ่ ลองเบิ่งบ่ หว่าน ลองเนาะ คือเก่าครับ 6 โมงครึ่ง 6 โมง เฮาสิไปหว่านพร้อมกันมื้ออื่นครับผม หลังจากที่ผมหว่านได้ปลาดุกสองตัวมาลาบ มื้อเช้านี้พ่อใหญ่คำปันไปหว่านได้ปลาดุกตัวหนึ่ง ได้ปลาค่อสอง มาต้ม ต้มเบิดเลย เดี๋ยวสิหว่านพร้อมกัน เฮาสิหมานบ่ครับผม สิได้ป่นบ่ เอาป่นก็พอเนาะ พี่น้องมา มื้อนี้กินข้าวนำกันครับผม เพราะว่าหากินแบบบ้านนอกคอกนานะพี่น้อง อยู่แบบพอเพียง เศรษฐกิจพอเพียง มีหยังกินนั่น บ่มีหยังก็ไปหา ไปหว่านหงหว่านแห ยังมีปู ยังจับปูจับปลามากิน เออ พอเพียงครับพี่น้อง แต่ว่าคนมีเงินมันบ่พอเพียงเนาะ เฮาพอเพียงอยู่ ตำบักหุ่งแซ่บบ่ โอ้ ยำบักหุ่งแซ่บบ่ เออ ยำครับผม บ่เหมือนกัน แซ่บเนาะ แซ่บ แซ่บที่รสชาติ อื้อหือ ผมต้องกินต้มปลา พี่น้อง ต้มปลาดุกตัวใหญ่ๆ พี่น้อง ปลาดุกแบบ ใส่อยู่ไสเนี่ย ปลาดุก มันก็สิตักยากแน่ เพราะว่าเฮาบ่ได้ตั้งใจตักมา ปลาค่ออย่าตามครับ แซ่บ ไข่มันครับผม ผมเห็นกล้องไม่ใช่ข้าวปั่นครับ ขออนุญาตไปครับครับผม ขออย่างทิ้น นี่ไข่มันครับผม พี่น้องอาจจะไม่เห็นเพราะมันมืด พี่น้องไม่เห็นกับตา แต่ว่าผมเห็น ส่วนผมเห็นครับผม นี่ อื้อหือ ต้มไข่ครับ เอาชิมเบิ่งเจ้า น้ำต้มข่อยว่าแซ่บอยู่ แซ่บอยู่ ฮะ มันหิวบ่ แม่ค้าบ่ได้กินข้าวเที่ยงแม่นบ่ เจ้าบ่ได้กินข้าวเที่ยงแม่นบ่ กินอยู่ ไปเฮ็ดกินอยู่ บ่ ต้มหมาแซ่บครับ เพราะว่าเครื่องมันถึง เขาลวกน้ำคาวออก มันสิบ่คาวครับพี่น้อง บางคนอาจสิ อิหยังวะ เอาบักนาวบีบใส่ แต่บักนาวมันเปลืองครับ พวกผมมีบักนาวใหญ่เนาะ บักนวล คำปั่นมี แต่ผมเริ่มปลูกแล้ว ผมปลูกไปแล้วครับตอนนี้ แล้วก็กระจายให้ญาติพี่น้องใกล้ๆบ้านปลูก เพราะว่าหยัง บ่มี บ่มี เอาเขาเจ้า ขอเขาเจ้าครับผม มันดับคาวได้ บักนาวใหญ่ครับผม ตำบักหุ่งกับบักนาว บักเวอร์ได้นี่ เจ้าได้กินบ่ล่ะ ผมบีบแค่ว่าให้น้ำมันไหล บ่ให้น้ำเปลือกมันออก อ่ะ พอครับผม หมามันเห่าหอนอีกแล้ว ถึงเวลามันหอนนะครับพี่น้อง ต้องไปใช้ใจหลาย ตอนปลาดุกครับผม ไม่ใช่ครับ ผมบ่เห็น โอ้ย ตอนบักแง่เลย นี่ครับ เดือน 12 ก็หอนมานี่แหละ มา เดือนหยังก็ เดือน 12 เป็นบ้า ตอนนี้มันเดือนได้เอง มันลงเดือนเลย เดือน 7 เดือน 8 เอง คนเดือน 9 เลย พอเด้อ จบคลิปเด้อ เอา เฮ็ดหน้า รอๆ แน่หน้า เฮ็ดหน้าตารอด้วย เฮ้ย